누구야? 나 불렀니? 난 바다의 슈퍼스타 엔돌핀이야. 영광인 줄 알라고? 바다의 슈퍼스타? 바다에서 제일 유명한 가수지. 너 돌고래 창법 알아? 아니, 그럼 만난 기념으로 들려주지. 귀파고 잘 들어. 이게 노래라고? 누가 노래 들려준대? 이건 초음파 공격이야. 엔돌핀? 세라 언니, 빨리 타세요. 엔돌핀, 어떻게 된 거야? 제가 육지로 가고 싶다고, 세라 언니 보고 싶다고 용왕님께 졸랐더니 허락해 주셨어요. 그랬구나. 유후! 엔돌핀, 구해줘서 고마워. 고마우면 나중에 제 노래 제대로 들어주세요. 알았어. 얼마든지 들어줄게. 샤투스. 부르셨습니까, 용왕패야? 샤투스, 세라를 도와 메카드볼을 찾거라. 메카드볼을요? 알겠습니다. 고맙습니다, 용왕님. 메카드볼 셋! 샤투스, 바다의 메카드볼을 찾아서 출발! 같이 가요! 이곳이 세상에서 제일 깊은 배구다. 여기에 메카드볼이 있다는 거야? 하지만 조심해. 크라켄이 지키고 있으니까. 크라켄이라면... 저게 크라켄? 경고한다. 좋은 말로 할 때 돌아가는 게 좋을 거다. 크라켄, 우린 지구를 구하기 위해 메카드볼을 찾으러 왔어. 물론 용왕님께서 허락하신 일이야. 이 바다에선 용왕의 말도 안 통한다. 오로지 이 크라켄의 힘만이 통할 뿐이다. 그렇다면 어쩔 수 없지. 샤투스, 부탁해! 알았다. 어비스 블라스터! 이때다. 아머 대시! 메카드볼이다. 샤투스, 메카드볼 캡!